హలో, నా పేరు శశికాంత్ వల్లెం ఫ్రమ్ వల్లెంవారి ఫార్మ్స్. ఇవాళ మహర్షి ఫార్మ్స్ నుంచి గురు నాయుడు గారిని కలిశాను లోక్సహాచీలో. ఆయన ఫామ్ టూర్ ఇవాళ చూద్దాము. పట్టుకుంటారు ఏమనేసి. హలో గురుగారు. హలో సార్. సో ఈ ఫామ్ గురించి ఒకసారి చెప్పండి. ఈ ఫామ్ ఏం లేదండి, ఇది జస్ట్ దాన్ని ఏమంటారు, మన హాబీ అని చెప్పాలో లేకపోతే బిజినెస్ అని చెప్పాలో తెలియదు, కానీ స్టార్టెడ్ లైక్ 2.5 years బ్యాక్ స్టార్ట్ చేశానండి. ఓకే. మెయిన్ గోల్ ఏంటంటే జస్ట్ టు హ్యావ్ సమ్ ఫ్రూట్ ట్రీస్. తర్వాత వీటిని యాడ్ చేసాము, కౌస్ని యాడ్ చేసాము. కొంచెం ఆర్గానిక్గా చేద్దామని ఐడియా. ఓకే. సో దట్స్ ద మెయిన్ గోల్. ఈ కౌస్ కూడా అదే 2.5 weeks ఉన్నప్పుడు తీసుకొచ్చాము వీటిని. ఓకే. ఏంటి ఏ బ్రీడ్ అండి? ఇది గిర్ అంటారు యాక్చువల్గా. ఇది మనకు ఆంధ్ర సైడ్ ఇవి ఎక్కువ కనపడవు మనకు, ఎందుకంటే ఇవి బేసికలీ నార్త్ సైడ్ అనమాట, గుజరాత్, రాజస్థాన్ అటు ఉంటాయి. ఓకే. సో అదే అండి. ఇంకేమున్నాయి ఫామ్ లో మీకు కౌస్ తో పాటు? చికెన్స్ ఉన్నాయి, జస్ట్ అగైన్ ఫ్రీ రేంజ్ ఎగ్స్ కోసం. ఓకే. చికెన్స్ అంటే ఇవన్నీ కూడా ఏంటంటే జస్ట్ లైక్ ట్రయల్ లాగా అనమాట. సో జస్ట్ లైక్ ట్రయల్. ఓకే. సో గురుగారు, ఏంటండి మామిడి చెట్టు ఇది? ఇది క్యారీ అండి. ఓకే. యా. సో ఎన్ని రకాలు ఉన్నాయి మామిడి చెట్లు మీ దగ్గర? దగ్గర 10 నుంచి 15 దాకా ఉన్నారు అనుకుంటున్నాను. వెరైటీస్. మెయిన్ వచ్చి క్యారీ, ఓకే, సూపర్ అల్ఫాన్సో, గ్లెన్, కేసరు, వాటితో పాటు మన ఇండియన్ రకాలు ఉన్నాయి కదా, చిన్న రసాలు, పెద్ద రసాలు, బంగినపల్లి, అవి ఉన్నాయి. వాటితో పాటు రాయల్ పునాస్ అని మీరు బేసికల్గా అది మోర్ దెన్ 1 time వస్తుందని విన్నాను. ఓకే. సో అది కూడా ఉంది మన దగ్గర. ఓకే. సో వీ హ్యావ్ టు సీ. ఈ సంవత్సరం బాగా ఫ్లవరింగ్ ఉంది. ఓకే. విల్ హ్యావ్ టు సీ ఎలాగ వస్తుంది అని. బట్ లాస్ట్ ఇయర్ ఒక I think 1 or 2 fruits వచ్చాయి. ఓకే. చాలా బాగున్నాయి, అంటే పులుపు. సో మొత్తం ఎన్ని ఎకరాలండి ఇది? ఇది క్లోజ్ టు లిటిల్ లెస్ దెన్ 13 acres. ఓకే. టోటల్ ప్రాపర్టీ. అంటే ఇంకేమి మామిడి కాకుండా ఇంకేం వేశారు? మామిడి కాకుండా మన దగ్గర కొబ్బరి ఉంది. మొత్తం బార్డర్ క్రాప్ లాగా ఉంచాము. ఓకే. ఆల్ 13 acres కవర్డ్ బై కోకోనట్స్ అనమాట. ఓకే. దెన్ బనానాస్. ఓకే. మన ఇండియన్ బనానా కూడా మన కర్పూరం అంటాం దాన్ని. ఓకే. ఆ బనానా ఉంది. ఓకే. ప్లస్ డ్రాగన్ ఫ్రూట్ వేసాము. దాంతోపాటు సపోటా, మెయిన్ సపోటా కూడా 200 trees దాకా పెట్టాము. ఓకే. పనస, జాక్ ఫ్రూట్, జాక్ ఫ్రూట్తో పాటు ఇంకా డ్రాగన్ ఫ్రూట్ అక్కడ పెట్టాం కదా, పోల్స్కి పెట్టాం చూడండి. జస్ట్ ఇప్పుడే నాటాం, ఒక 6 months అయింది. ఓకే. సో డ్రాగన్ ఫ్రూట్ కూడా అగైన్ ఒక ఆల్మోస్ట్ ఒక 200 పైన ఉంటాయి. ఓకే. అది ఇంకా. సో ఎప్పటికీ మన ఈ పోత వచ్చి మరి కాయలు వస్తాయండి ఇక్కడ నుంచి? ఇది యాక్చువల్గా 2.5 years చెట్లు. ఇప్పుడు ఆల్మోస్ట్ 2 years ప్లస్ అనుకుందాం. లాస్ట్ ఇయర్ ఫ్లవర్ బాగానే వచ్చింది, కానీ మొత్తం ప్రూన్ చేసేసాం. ఓకే. తీసేసాం ఫ్లవర్స్ అన్ని. ఈ సంవత్సరం టెస్ట్ చేద్దామని చూస్తున్నాం. మేబీ ఆల్ ద బిగ్ ట్రీస్ కొన్ని వదిలి కాయలు ఎలా కాస్తాయి చూద్దాం అనుకుంటున్నాం. ఓకే. సో ఎక్కడ నుంచి సప్లై చేయగలుగుతారు? ఆన్లైన్ షిప్ చేయగలుగుతారా అన్నీ? చూడాలి, ఆన్లైన్ కానీ లేకపోతే మీలాంటి ఫార్మర్స్, బిగ్ ఫార్మర్స్ కానీ అమ్ముదామనే ఐడియా కూడా ఉంది. మార్కెట్ అయితే ఉంటుందని. ఫస్ట్ ప్రోడక్ట్ చేస్తే వీ కెన్ ఫైండ్ ద మార్కెట్ అనేది I believe in that strongly. We have a good product, we can definitely have a market అన్నట్టుగా. చాలా క్లీన్ గా ఉంది ఫామ్ అండి. అంటే ఒక్కళ్ళే మెయింటైన్ చేస్తారా మొత్తం మీరు?
నేను మా వైఫ్ సీ హెల్ప్స్ అ లాట్. ఓకే. మా కిడ్స్ కూడా వస్తారు. నైస్. దాంతోపాటు వీ డూ హ్యావ్ సమ్ వర్కర్స్ వర్క్ యూనో ఆన్ హెవీ వర్క్ బేస్డ్ ఏదైనా ఉంటే కన్నా హ్యావ్ సమ్ పీపుల్ టు వర్క్. ఓకే. అంటే మెయిన్ ఫోకస్ అంతా మ్యాంగోస్, సపోటా అండ్ ఫ్యూ అదర్ జాక్ ఫ్రూట్, మన డ్రాగన్ ఫ్రూట్, కొబ్బరి. రైట్. ప్లస్ మీరు ఇందాక చూసారు కదా ఆవులు ఉన్నాయి మన దగ్గర, గిర్ ఆవులు. ఓకే. సో బేసిక్గా వాటిని కౌ బేస్డ్ అగ్రికల్చర్ చేద్దాం అన్నట్టుగా ఐడియా. ఓకే. విల్ సీ హౌ ఫార్ వి విల్ సక్సెస్ఫుల్. ఓకే. సో విల్ ట్రై. సో ఇండియన్ వెజిటబుల్స్ ఏమైనా గ్రో చేసే ఆప్షన్ ఉందా? ఇండియన్ వెజిటబుల్స్ ఆల్రెడీ టెస్ట్ చేస్తున్నాం. ఇండియన్ వెజిటబుల్స్ కూడా మన గుంటూరు మిర్చి చేస్తాం, చాలా బాగా వచ్చింది. ఓకే. మిర్చితో పాటు ఇంకా గోంగూర వేసాం లాస్ట్ ఇయర్. ఓకే. చాలా బాగా వచ్చింది గోంగూర కూడా. కాకరకాయలు వేసాం, దోసకాయలు వేసాం, అన్ని టెస్టింగ్ చేసాం అనమాట లాస్ట్ ఇయర్. ఓకే. ఈ స్ప్రింగ్ కి లాట్ ఆఫ్ వెజిటబుల్స్ పెడదాము అన్నట్టుగా ప్లాన్ ఉంది. సో డెఫినెట్లీ. సో అంటే ఇక్కడ ఈ లోక్సహాచీ ఏరియాలో వచ్చి జనాలు ఇక్కడ కొనుక్కునే ఛాన్స్ ఉంటుంది అంటారా మీరు అంతా స్టార్ట్ చేసిన తర్వాత? అబ్సల్యూట్లీ, దట్ ఈస్ ద గోల్ కదా. మన ఇండియన్ వీకెండ్ వస్తే ఇండియన్ మార్కెట్కి వెళ్ళాలి అన్న పని అయితే ఉంటుంది మన వాళ్ళకి అందరికీ. సో ఐ వాంటెడ్ టు బ్రింగ్ దెమ్ ఓవర్ హియర్. యూనో దే కెన్ ఎక్స్పీరియన్స్ ద నేచర్, దే కెన్ ఎక్స్పీరియన్స్ అవర్ రూట్స్, యూనో దే కెన్ హ్యావ్ ద ఫ్రెష్ వెజిటబుల్స్. ఐ విల్ లెట్ దెమ్ పిక్. They can experience the feel of the our culture and the cows and chickens. They can have fresh eggs. So yeah, అది యాక్చువల్గా బ్యూటిఫుల్గా ఉంది ప్లేస్ అంతా కూడాను. థ్యాంక్ యూ. చాలా నీట్గా మెయింటైన్ చేశారు అదంతా. సో ఇక్కడ పచ్చిమిరపకాయలు అంటే ఇవన్నీ ఇక్కడ. ఇది గుంటూరు మిర్చి. ఇది గుంటూరు మిర్చి. వీటితో పాటు చాలా ఇది కాస్తుంది ఒక సైడ్, చాలా ఫ్లవరింగ్ కూడా వస్తుంది. ప్లస్ టొమాటోస్ ఇస్తాం, మన ఇండియన్ టొమాటోస్. ఓకే. సో అట్లీస్ట్ ఇంకా ఈ టైంలో జనరల్గా కోల్డ్ వల్ల ఎక్కువ రాదనుకుంటాం కానీ ఇక్కడ బాగానే వచ్చింది. ఇది యాక్చువల్గా ఇది అన్ సీజన్ మంచి టైం కాదు నాటినప్పుడు, బట్ అయినా కూడా ఐ డిడ్ంట్ ఎక్స్పెక్ట్ దే విల్ గ్రో దిస్ లాంగ్. ఏ మంత్లో నాటారు ఇవన్నీ మీరు? ఐ థింక్ సమ్వేర్ ఇన్ ద డిసెంబర్ నాటామండి. ఓకే. అంటే ఇప్పుడు ఈవెన్ టెంపరేచర్స్ 40-50 కూడా వెళ్ళినాయి, కూడా తట్టుకుని బాగానే వచ్చినాయి. బాగానే ఉన్నాయి అసలు. నైస్. అంతా టొమాటోస్ ఇదంతా? టొమాటోస్. రైట్. ఏంటి ఇండియన్, మన ఇండియన్ పుల్ల టొమాటోస్? ఇండియన్ పుల్ల టొమాటోస్ ఇవి. దీని సపోటా చెట్టు? ఇది సపోటా చెట్టు. సో ఇంకొక 1 yearలో కాయలు వస్తాయి? ఇది 1 yearలో కాయలు రావాలి. చాలా బాగా వస్తుంది, హెల్దీ, చాలా హెల్దీ పెరుగుతుంది అసలు. అంటే ఏం సపోటా అంటారు, పేరు ఉంది? ఐ థింక్ ఇట్స్ హాస్ వెరైటీ. హాస్ వెరైటీ. నేను ఎక్కువ రెండే ఉన్నాయి నా దగ్గర. అంటే హాస్ ఒకటి, ఇంకొకటి వచ్చి చిన్న చిన్నగా ఉన్నాయి కదా, అవన్నీ అలానో వెరైటీ. మాకు ఇంటి దగ్గర వెల్లింగ్టన్ లో ఉన్నాయన్నమాట. సో సేమ్ వెరైటీ. ఇది మన బంగినపల్లి. ఇట్స్ ఫ్లవరింగ్. అంటే ఇక్కడే ఇంకా ఫ్రెష్ మ్యాంగోస్ మనకే దొరుకుతాయి, ఇండియా నుంచి ఇంపోర్ట్ కాకుండా. నేను గ్రాఫ్ట్ చేశాను దీన్ని. ఇది దిస్ ట్రీ ఇస్ లైక్ 1.5 year old. వెరీ నైస్. సో పనస. ఇది పనస. ఓకే. ఇది నాకు తెలిసి నెక్స్ట్ ఇయర్ ఫ్లవర్ కాయలు రావాలనుకుంటున్నాను. ఇది మలాయన్ డ్వార్ఫ్. ఇది మలాయన్ డ్వార్ఫ్ కోకోనట్స్. ఐ థింక్ దే ఆర్ వెరీ హెల్దీ, బాగానే పెరిగాయి. ఇది యాక్చువల్గా ఇది 2 సంవత్సరాలు ఈ చెట్టుకి వయసు. ట్రంక్ ఎలా ఉందో చాలా బాగా పెరుగుతుంది. ఇది మన సీతాఫలాలు. ఇది మన సీతాఫలం. ఈ టైంలో అసలు ఐడియల్ గా ఆకులన్నీ షెడ్ అవ్వాల్సింది, కానీ బాగుంది. అవుతున్నాయి కొంచెం కొంచెం. నాకు తెలిసి ఇంకా అయ్యి ఇంకా ఫ్రెష్ ఫీగర్ వచ్చి లోపల ఈ సంవత్సరం కాస్తా అనుకుంటున్నాను. ఓకే, చూద్దాం. మీకు మన రసాలు ఉన్నాయి ఇక్కడ, అది కూడా ఫ్లవరింగ్ వచ్చింది. ఏదైనా చిన్న రసాలు, పెద్ద రసాలు. ఓకే. సో ఇది కొత్తపల్లి కొబ్బరి. ఇది కూడా ఫ్లవరింగ్ వచ్చింది. ఇది చూడండి, మన దీన్ని కొబ్బరి మామిడి అంటారు. ఇది యాక్చువల్గా ఆంధ్ర సైడ్ చాలా ఫేమస్ అని విన్నాను. ఓకే.
మన అంటే పచ్చికాయ తినచ్చంట. సో ఇప్పుడు గుర్తొచ్చింది. రైట్. యా, సో చాలా బాగా పీపుల్ లవ్ ఇట్ అని విన్నాను. సో సీ ఇది కూడా నేను క్రాఫ్టెడ్ అండి. ఓకే. ఇది మన చిన్న రసం. ఇది కూడా 1.5 year దీనికి ఏజ్. ఓకే. చాలా హెల్తీగా ఉంది అసలు. ఐ థింక్ ఫైబరస్గా ఉంటుంది కాబట్టి ఫ్రూట్ నాకు నేను అనుకోవడం బాగా రావాలనుకుంటున్నాను. ఓకే. ఈ వెదర్కి. సో విల్ సీ. ఇది పెద్ద రసం. ఇది మన సీతాఫలం. ఓకే. యా, ఇది కూడా ఫ్లవరింగ్ ఉంది. ఇది పెద్ద రసాలు. చాలా చిన్న చిన్న బర్డ్స్ ఉన్నాయి. ఓకే. చిన్న పిందులు ఉన్నాయి చూసారా? యా, నాకు తెలిసి దీంట్లో మనకు ఒక 1% మిగిలిన కూడా, కానీ ఐ థింక్ ఐ షుడ్ గెట్ సమ్ ఫ్రూట్స్. సో యా, ఇది సూపర్ అల్ఫాన్సో అని జిల్లోలు తయారు చేశారు దీన్ని. ఇది అల్ఫాన్సో అంటే అల్ఫాన్సో కాదు కానీ ఇది ఇట్స్ వెరీ స్టర్డీ మ్యాంగో ట్రీ. అది గ్యారంటీగా ఫ్లవర్ వస్తుంది. ఫ్రూట్ కూడా అసలు బ్లాక్ టాప్ ఏం లేకుండా క్లీన్గా ఉంటుంది. ఓకే. సో ఐ హ్యావ్ అట్లీస్ట్ లైక్ 50 to 60 trees ఉన్నాయి ఇవి. సో ఎక్స్పెక్టింగ్ దిస్ టు. సో ఎంతమంది ఉన్నారండి మన ఇండియన్స్ ఫార్మ్ చేసేవాళ్ళు ఇక్కడ? ఇక్కడ లక్సహాచీలో గత 2.5 yearsగా ఐమ్ వెరీ హ్యాపీ టు సీ అట్లీస్ట్ లైక్ 15 to 20 members ఫార్మర్స్ ఉన్నారు ఇక్కడ. వెరీ నైస్. యా, everybody has like starting from 5 acres to 30 acres. Some of our friends has lychee farms, some of our friends has like bananas. Some కొంతమందికి ఇట్లాంటి సేమ్ అరటి ఉంది. I mean mangoes ఉన్నాయి. ఓకే. సో యా, సో lot of ఏంటి స్పెషాలిటీ ఏంటండి ఈ ఏరియా? సౌత్ వెస్ట్ ఫ్లోరిడానా ఇది? ఇది సౌత్ ఈస్ట్ అని చెప్పాలి. సౌత్ ఈస్ట్. రైట్. పర్లేదు అంటే ది బెస్ట్ ఈస్ ద వెదర్. లక్సహాచీలో ఇట్స్ గుడ్. ఫ్రీజింగ్ పాయింట్ అనేది రాకుండా ఉంది ప్రస్తుతానికి అట్లీస్ట్. ఇంతకుముందు వచ్చేదండి ఒకప్పుడు. సో రైట్ నౌ ఇట్ లుక్స్ గుడ్. సో కొద్దిగా ఈ సీ షోర్ కి దగ్గరగా ఉండడం. సీ షోర్ కి అంత నాకు తెలిసి ఒక 22 miles 21 miles ఉంది ఇక్కడ నుంచి. సో అది ఒక కారణం అనుకుంటున్నాను నేను. రైట్. యా. సో సాయిల్స్ కూడా బాగున్నట్టున్నాయి బాగానే ఇక్కడ. యా, సాయిల్ బాగానే ఉంటుంది. మరి మనం ఏంటంటే అట్లీస్ట్ కొన్నప్పటి నుంచి ఇది ఇట్ వాస్ లైక్ ఫారెస్ట్ మొత్తం క్లియర్ చేసి ఇలా చేసాము. ఆల్ అబౌట్ ద మెయింటెనెన్స్. మనం క్లీన్ గా గ్రాస్ కట్ చేసుకుంటూ అగైన్ ద గ్రాస్ గోస్ బ్యాక్ ఇన్ ద గ్రౌండ్, అగైన్ కార్బన్ ఫిల్లింగ్, నైట్రోజన్ ఫిల్లింగ్. సో యా, పపాయ జాయింట్ అది లైక్ 3 months old papaya tree. యా, సో సాయిల్ ఈస్ గుడ్. సాయిల్ కొంచెం వాటర్ ప్రాబ్లం ఉంటుంది ఇక్కడ. అగైన్ ఇట్ డిపెండ్స్ కమ్యూనిటీ టు కమ్యూనిటీ. ఓకే. సో ఇక్కడ మాకు దే ఆర్ డెవలపింగ్ ఆల్ ద కెనాల్ సిస్టమ్ బాగా డ్రైన్ అయ్యేలాగా. హోప్ఫుల్లీ అది ప్రాబ్లం కూడా ఉండకపోవచ్చు అనుకుంటున్నాను కొన్ని రోజుల తర్వాత. ఓకే. సో ఇంకా చాలా మంది ఎంటర్ అవుతున్నారా ఫార్మింగ్ లోకి ఇక్కడ? మీకు చాలా మంది ఎంటర్ అవుతున్నారు. చాలా మంది అసలు నేను చూస్తున్నాను. ఇట్స్ నాట్ ఒక సింగిల్ వీకెండ్ కాదు, ఎవరో ఒకరు మన ఎస్పెషల్లీ తెలుగు వాళ్ళు వస్తారు, వచ్చి దే ఫీల్ హ్యాపీ. ఫామ్ చూస్తారు, ఆవులు చూస్తారు, ప్లస్ వాళ్ళకి ఒక దే హ్యావ్ దట్ జీల్ టు గో బ్యాక్ టు ద మన రూట్స్. ఎస్పెషల్లీ మనం ఈ సాఫ్ట్వేర్ జాబ్లు ఇవన్నీ చేసుకుంటూ maybe this is like a retirement plan అనుకుంటా. I can have a peaceful life at the end. అంటే ఇంతమంది రావడం వల్ల ఒక అడ్వాంటేజ్ కనిపిస్తుందా, డిసడ్వాంటేజ్ కనిపిస్తుందా? No, I absolutely see it an advantage. It's there's a good room to teach our kids. Like at the end farmer is the real Maharshi in my opinion. Right. మీ ఫామ్ పేరు కూడా మహర్షి కదా? Oh yeah, I mean మహర్షి అంటే వేరే విధంగా అనుకోకండి. ఆ నేమ్ ఎలా వచ్చామంటే ఇట్స్ ఆల్ అబౌట్ the Maharshi movie. He's a farmer. He goes back, right? Correct. Only thing is I didn't go back. Correct. Okay. I want to do it being here. Best of both worlds. ఎందుకు వదులుకోవాలి ఉన్నది? Yes. Right. Best of both worlds. Right. Yeah, so పిల్లలకి I think they feel happy. So సో ఇందులో ప్రాక్టికల్ డిఫికల్టీస్ ఏం కనిపిస్తున్నాయి మీకు? ఇప్పుడు గ్రో అయితే చేస్తున్నారు, దీని తర్వాత ఏమనిపిస్తుంది మీకు? సో లేబర్ ఈస్ ద బిగ్గెస్ట్ ప్రాబ్లమ్ హియర్. అందులో ఒక స్మాల్ ఫార్మర్గా సస్టైన్ అవ్వడం అనేది ఇట్స్
వెరీ ఛాలెంజింగ్ అన్లెస్ యూ ఫైండ్ దట్ రీటైల్ మార్కెట్, నాట్ ద హోల్సేల్ మార్కెట్. హోల్సేల్ మార్కెట్లో మనకు we will not be able to produce the especially organic గా ప్రొడ్యూస్ చేయాలంటే అంత క్వాలిటీ ప్రొడ్యూస్ చేయలేకపోవచ్చు మనం. చేయొచ్చేమో, మేబీ ఐ కుడ్ బి రాంగ్. సో రీటైల్ అనేది మన ఒక వన్ వే. సో మనకు ఫస్ట్ నెంబర్ 1 టార్గెట్ ఏంటంటే అట్లీస్ట్ మన ఎక్స్పెన్సెస్కి బ్యాలెన్స్ అయిపోతుంది. దెన్ అవర్ ఇంట్రెస్ట్ విల్ డెవలప్ సో వీ కెన్ కీప్ గోయింగ్. సో అది వన్ ఆఫ్ ద ఛాలెంజ్ ఇది, అది ఒకటి. ఇంకా ఏముంటాయి మన దట్స్ ద మెయిన్ థింగ్ సో ప్లస్ ఇంకొకటి ఏంటంటే మీరు జస్ట్ లైక్ యూ ఆల్వేస్ టీచ్ మీ సంథింగ్, యూ హ్యావ్ టు ఫైండ్ వేస్ టు మార్కెట్ అవర్ ప్రోడక్ట్, so we can produce, but at the end we have to sell it, we have to definitely it's a great thing. ఒక ఫ్రెష్ ఫుడ్ ఇస్తున్నాం అన్న ఫీలింగ్ అయితే బాగుంది. అంటే అట్ ద ఎండ్ ఆఫ్ ద డే ఫార్మింగ్ అనేది ఏదో ఎవరికో సేవ చేస్తున్నాము చారిటీ అది కాకుండా ఒక బిజినెస్ వైజ్ గా మనకు వైబుల్ అయితేనే మనం చేయగలుగుతాం. ఎవరికో సేవ చేస్తున్నాం అనుకుంటే ఒక సంవత్సరంలో మొత్తం ఊపంతా దిగిపోతుంది. దాని తర్వాత మళ్ళీ బ్యాక్ టు మన జాబ్స్ మనకి వెళ్ళిపోయామంటే ఎవరికి ఏది మిగలదు. మళ్ళీ మనం ఫెయిల్ అయినట్టు కనబడతాం కదా, అలా కాకుండా మనము ఇక్కడ సో ఎస్ మనకు వైబుల్ అయ్యే సిచ్యువేషన్కి వెళ్ళాలి మనం. సో అట్లీస్ట్ ఇటువంటి ఫార్మింగ్లో మల్టిపుల్ పీపుల్ వస్తే ఈ ట్రక్కింగ్ కానీ డిస్ట్రిబ్యూషన్ కానీ ఇటువంటివంతా కలిసి హ్యాండిల్ చేసుకోవచ్చు అన్న ఫీలింగ్ నాకైతే ఉంది. మీరేమంటారు అది? అబ్సల్యూట్లీ. సో బేసిక్గా ఇప్పుడు నేను చూస్తున్నా కదా ఇక్కడ, ఫస్ట్ నేను స్టార్ట్ చేసినప్పుడు కపుల్ ఆఫ్ ఫ్రెండ్స్ ఇక్కడ స్టార్ట్ చేశాము. తర్వాత వన్ బై వన్ వి ఆల్ స్టార్టెడ్ యాడింగ్, రైట్. ఇలా వస్తుంటే ఒకరికొకరు హెల్ప్ చేసుకోవడం, ఎక్విప్మెంట్ కానీ షేర్ చేసుకోవడం, ఇలా ఏమవుతుందంటే మనకు ఖర్చు తగ్గుతుంది మనకు. సో ఆల్సో ఈ నాలెడ్జ్ షేరింగ్ అనేది చాలా ఇంపార్టెంట్. అసలు ఫస్ట్ లో నేను ఇక్కడ స్టార్ట్ చేసినప్పుడు అయితే కనీసం దీనికి ఇరిగేషన్ పైప్ ఎక్కడ కొనాలో నాకు తెలియదు. ఆస్క్ పీపుల్ నైబర్స్ హియర్, కొంతమంది ఏదో హెల్ప్ చేశారు కానీ కొంతమంది హోమ్ డిపోకి వెళ్ళి లోస్కెళ్ళి అని చెప్పినారు కానీ ఒక హోల్సేల్ ప్లేస్ ఉంటుంది, నువ్వు అక్కడ వెళ్ళి కొనుక్కుంటే నీకు సస్టైనబుల్ వస్తుంది, నీకు రీజనబుల్ ప్రైస్ వస్తుంది చెప్పిన వాళ్ళు లేరు ఇక్కడ. సో ఆ తర్వాత నేను కొంచెం ఇబ్బంది పడ్డాను ఫస్ట్ లో, బట్ ఆ తర్వాత at least you are able to help others. Absolutely. I always there to share my knowledge, whatever I can. Right. సో అండ్ చాలా మంది ఫ్లోరిడా సైజ్ మూవ్ అవుతుంటే ఫ్లోరిడా క్రౌడ్ అయిపోతుంది అన్న ఫీలింగ్ జనాలకు ఉంది కదా, మీరేమంటారు దాన్ని? అది తప్పండి, తప్పు. అంటే ఇట్స్ గుడ్ ఫర్ ఫ్లోరిడా, ఇట్స్ గుడ్ ఫర్ మన వాళ్ళకి అందరికి చాలా మంచిది. ఆల్వేస్ హ్యాపీ టు సీ పీపుల్ అరౌండ్ మీ. సో దానివల్ల క్రౌడ్ ఏమవుతుంది, రియల్ ఎస్టేట్ పెరుగుతుంది, విచ్ ఇస్ గుడ్. ఇప్పుడు నాకు అనుకుందాం, ఫర్ ఎగ్జాంపుల్ నేను పండించే పంట అంతా వాళ్ళకి ఇస్తాను. ఇట్స్ అబ్సల్యూట్లీ ఇట్స్ గ్రేట్ బెనిఫిట్. అండ్ సర్వీసెస్ పెరుగుతాయి, టాక్సెస్ పెరుగుతాయి, ప్రాపర్టీ వాల్యూస్ పెరుగుతాయి, అన్ని రకాలుగా ఇట్స్ ఫెంటాస్టిక్ థింగ్. అండ్ ఫ్లోరిడా మీకు నచ్చింది ఏంటి, వార్మ్ వెదర్ కాకుండా ఇంక్లూడింగ్ వార్మ్ వెదర్? సో వెదర్ ఎలా అనిపించింది మీకు ఇక్కడ? ఎక్సలెంట్. వార్మ్ వెదర్ ఏంటంటే ఐ ఫీల్ లైక్ ఐఎమ్ ఇన్ హోమ్ టౌన్, రైట్. సో ఐ డోంట్ మిస్ దాట్. ఇంకొకటి ఏంటంటే ఇక్కడ పీపుల్ ఆర్ గుడ్, పీపుల్ ఆర్ ఎస్పెషల్లీ ఇన్ పామ్ బీచ్ ఏరియా చూస్తున్నాం కదా ఈ సౌత్ ఫ్లోరిడాలో. ప్లస్ అనదర్ థింగ్ ఏంటంటే ఇఫ్ యు గెట్ టైర్డ్ ఒక వీకెండ్ ఎక్కడో అనుకుంది, బీచ్ ఇస్ లైక్ 20 miles కూడా బీచ్. సో అంతగా ఎప్పుడైనా కోల్డ్ మిస్ అయితే మనం న్యూ జెర్సీ వెళ్ళొచ్చు. ఎగ్జాక్ట్లీ. ప్లస్ మనకు ఎయిర్పోర్ట్స్ ఉన్నాయి. ఎయిర్పోర్ట్స్ మనకు ఈ 60 miles లో we have 3 airports. మయామి ఉంది, ఫోర్ట్ లాడర్‌లో ఉంది, పామ్ బీచ్ ఉంది. సో ఇంకొక 2 hours నార్త్ కి వెళ్తే ఒర్లాండో ఉంది. సో కనెక్టివిటీ కానీ ఏం ప్రాబ్లం లేదు. ఇట్స్ an excellent place. I welcome many people thanks to the work from home situation which is created by the for the COVID gani. Of course people lost life, that's a different thing. But people have వర్క్ ఒకటే కాకుండా ఇప్పుడు మనం ఎక్కడ న్యూ జెర్సీలోనో వర్జినల్ ఎక్కడ ఉన్నాం అనుకోండి, ఏం చేస్తారు? సో కోల్డ్ వస్తే పాపం 6 నెలలు అసలు నేను ఉన్నాను అక్కడ. 6-7 months ఇస్ గాన్. ఆ 3-4 months ఉన్నది ఇంకా ఇండోర్లో ఆడుకోవాలి, ఏదైనా ఆడుకోవాలన్నా. ఏ ప్లేస్ కా ప్లేస్ అడ్వాంటేజెస్ ఉన్నా అట్లీస్ట్ ఫ్లోరిడా మనకి నచ్చింది. మనకి మంచి హాట్ వెదర్, మన ఊర్లో ఉన్న ఫీలింగ్ ఉంది. అండ్ మోర్ దెన్ ఎనీథింగ్ మనం మామిడికాయలు పంచుకోవచ్చు. ఇందులో ఏంటంటే నేను
వెల్ ఎల్డర్లీ మిడిల్ ఏజ్ పీపుల్ ఒకటి నాలాంటి ఈ ఫార్మింగ్ ఇలా హాబీలు పెట్టుకుని రావచ్చు. ఈవెన్ యంగ్ జనరేషన్ కూడా ఐ వెల్కమ్ దెమ్ టు ఫ్లోరిడా. ఎందుకంటే కిడ్స్ కి 365 days దే హ్యావ్ స్పోర్ట్స్ యాక్టివిటీస్ హియర్. సాకర్ కావచ్చు, టెన్నిస్ కావచ్చు, ఇంకే స్పోర్ట్స్ అనే కావచ్చు, దే కెన్ ప్లే ఆల్ ద టైమ్ అవుట్డోర్స్. సో అదొక అడ్వాంటేజ్. దట్స్ ద వన్ రీజన్ ఐ కేమ్ ఫ్రమ్ వర్జీనియా టు హియర్. వెరీ గుడ్, వెరీ గుడ్. ఇది చూడండి ఎంత ఫ్లవర్ ఉందో. ఇది రాయల్ పునాసా. చాలా బాగా వచ్చింది ఫ్లవర్ ఈసారి. హోప్ఫుల్లీ ఒక 1% ఉన్నా సరే చాలది. పర్ఫెక్ట్ అండి. ఓకే అండి, థ్యాంక్ యూ సో మచ్. సో మీ డీటెయిల్స్ మన వ్యూవర్స్ అందరికి షేర్ చేస్తాను. మీ ఫేస్బుక్ పేజ్ కానీ అన్ని. Absolutely. థ్యాంక్ యూ సో మచ్ అండి. థ్యాంక్ యూ శశి.